Radio Free Asia. Vetika Nesdab with you, Azi Sirei. បាទខ្ញុំជួនច័ន្ទមុតសូមជម្រាបសួរនិងសូមស្វាគមន៍លោកអ្នកស្ដាប់ទាំងអស់ពីរាជធានីភ្នំពេញនាទីវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនារាត្រីថ្ងៃទី4សីហានេះនឹងមានកិច្ចពិភាក្សាមួយអំពីនីតិវិធីនៃកិច្ចប្រជុំសភាដំបូងដើម្បីបង្កើតរដ្ឋាភិបាលក្រោយការបោះឆ្នោតយើងមានវាគ្មិនពីររូបអញ្ជើញមកចូលរួមនាវេលានេះទី1គឺឯកឧត្តមឈៀងវុន ឯកឧត្តមជាមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រជាជនកម្ពុជានិងជាប្រធានគណៈកម្មាធិការកិច្ចការបរទេសសហប្រតិបត្តិការឃោសនាការនៅព័ត៌មាននៃរដ្ឋសភានិងជាសមាជិកគណៈកម្មាធិការអចិន្ត្រៃយ៍នៃរដ្ឋសភានិងទី2គឺឯកឧត្តមសុនឆៃដែលជាមន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិនៅក្នុងអាណត្តិសភាទី4នេះដែរឯកឧត្តមសុនឆៃជាប្រធានក្រុមតំណាងរាស្ត្រនៃគណៈបកសំរងស៊ីខ្ញុំបាទសូមជម្រាបសួរឯកឧត្តមទាំងពីរបាទសូមអរគ
ក្រោយការបោះឆ្នោតថាជួបប្រទះនឹងបញ្ហាស្មុគស្មាញថ្មីមួយទៀតបន្ទាប់ពីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបនៅថ្ងៃនេះបានបដិសេធសំណើរបស់គណៈបកសង្គ្រោះជាតិដែលសូមឲ្យមានការចូលរួមពីសំណាក់អង្គការសង្គមស៊ីវិលអ្នកសង្កេតការណ៍ជាតិអន្តរជាតិនិងអង្គការសហប្រជាជាតិទៅក្នុងគណៈកម្មាធិការចម្រុះស៊ើបអង្កេតភាពមិនប្រក្រតីពីបោះឆ្នោតនឹងរាប់សន្លឹកឆ្នោតនេះ បាទដោយលោកអ្នកស្ដាប់បានជ្រាបហើយគណៈបកសង្គ្រោះជាតិនៅមិនទាន់សុខចិត្តអំពីភាពមិនប្រក្រតីដែលគណៈបកនេះចោទថាកើតមានឡើងយ៉ាងច្រើនហួសហេតុគណៈបកសង្គ្រោះជាតិបានស្មានថាប្រសិនបើការបោះឆ្នោតនេះប្រព្រឹត្តទៅដោយយុត្តិធម៌គណៈបកសង្គ្រោះជាតិបានទទួលចំនួនអាសនៈយ៉ាងតិចក៏ 63ឬ 56 តាមការប្រកាសជាបណ្ដោះអាសន្នចំនួន55ឬ 66តាមការប្រកាសជាបណ្ដោះអាសន្នមិនផ្លូវការពីសំណាក់ឯកឧត្តមខៀវកញ្ញរិទ្ធនិងពីសំណាក់អង្គការខំត្រៃនោះទេបាទនេះដោយពាក្យសម្ញនិយាយថារឿងចោលគ្នានេះមានតែរកថែមបាទ នេះគឺជាដើមហេតុសំខាន់មួយដែលធ្វើឲ្យមានការព្រួយបារម្ភថាអាចជាមានការរាំងស្ទះដល់ធំក្រោយការបោះឆ្នោតនេះទៅបិទគណៈបកសង្គ្រោះជាតិអាចបដិសេធមិនចូលរួមប្រជុំសភាលើកទី1ដើម្បីបង្កើតរដ្ឋាភិបាលដោយសំអាងថាច្បាប់តម្រូវឲ្យមានសមាជិកសភាយ៉ាងតិច 120ប្រភេទរូបចូលរួមដើម្បីធ្វើឲ្យមានសុពលភាពនៃកិច្ចប្រជុំសភាដំបូងនេះបាទនេះជាកិច្ចបកស្រាយរបស់គណៈបកសង្គ្រោះជាតិ ក៏ប៉ុន្តែពីខាងគណៈបកប្រជាជនកម្ពុជាវិញលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបកស្រាយផ្សេងទៅវិញលោកនាយករដ្ឋមន្ត្រីបញ្ជាក់ថាកិច្ចប្រជុំសភាទី1អាចប្រព្រឹត្តទៅបានដោយមានតែសមាជិកសភា 68នាក់ពីគណៈបកប្រជាជនកម្ពុជាមិនចាំបាច់មានការចូលរួមបង្ក្រប់ចំនួន 120 រូបពីគណៈបកសង្គ្រោះជាតិទេ លោកនាយករដ្ឋមន្ត្រីថែមទាំងគម្រាមថាប្រសិនបើគណៈបកសង្គ្រោះជាតិមិនចូលរួមលោកអាចដកយកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិទៅចែកឲ្យគណៈបកដទៃទៀតផងបាទនេះគឺជាការបកស្រាយរបស់គណៈបកប្រជាជនដូច្នេះយើងឃើញថាមានការបកស្រាយផ្សេងៗគ្នាទៅលើច្បាប់តែមួយមកដល់ចំណុចនេះខ្ញុំបាទងាកទៅឯកឧត្តមទាំងពីរមេត្តាជួយបកស្រាយពន្យល់រៀងៗខ្លួនជូនពលរដ្ឋខ្មែរដែលស្ដាប់វិទ្យុអាស៊ីសេរីនៅគ្រប់ទិសទីឲ្យបានជ្រាបផ
ខ្ញុំបាទសូមជម្រាបសួរលោកអ្នកស្ដាប់ទាំងអស់គ្នាដែលកំពុងតែស្ដាប់វិទ្យុអាស៊ីសេរីនៅពេលនេះខ្ញុំបាទសូមជម្រាបសួរលោកអ្នកស្ដាប់ទាំងអស់គ្នាដែលកំពុងតែស្ដាប់វិទ្យុអាស៊ីសេរីនៅពេលនេះខ្ញុំបាទសូមជម្រាបសួរលោកអ្នកស្ដាប់ទាំងអស់គ្នាដែលកំពុងតែស្ដាប់វិទ្យុអាស៊ីសេរីនៅពេលនេះខ្ញុំបាទសូមជម្រាបសួរលោកអ្នកស្ដាប់ទាំងអស់គ្នាដែលកំពុងតែស្ដាប់វិទ្យុអាស៊ីសេរីនៅពេលនេះខ
Phụ quát bàn phía xâm nuôn một tàm email phong, tàm Facebook phong, nè khá có tu sắp một toàn tầm đoàn. Hai phụ quát bà đam tha xôm ai à đoàn để chỉ việc mình đòi dự kết thuật đòi phụ quát để gồm phung tàm đàn sắp đạp phong, đòi người ta chất lời ở trong xâm nuôn, rồi bọc phụ quát để chồng bà chỉ nè xua chồng nuôn hiệp phong bà. Nhưng chân chồng bà xôm phở khôl nì tí nít tới ai à đoàn chiêm vân môn kế ta chồng hô, rồi bọc ai à đoàn để chỉ xâm mà chất sắp hiệp vì khang cả nạ bạ, vì chỉ chân cảm phía chia đài nâng ai à đoàn mưu khơi chất bạp nông ហើយបកស្រាយបែបណាដែរអាចារ្យសូមជម្រាបអរគុណណាស់ ຈະໃຫ້ສົມໄຖງລະຄຸນວຈຸອະສີສະໄຣໄດ້ດອລໂອກາສឲ្យយើងຂ້ອຍໄດ້ບານມາຈູບໄປພິສາຄືນໍາໃບລືກທີກຳນິດຫມົກໃຈໃຈຄືນໃໝ່ນີ້ເຢືອງຍີຄືນພິຖ້າຕາຄ້ອຍພິການບໍ່ຊັບນີ້ຕື້ຄ້ອຍພິການຮອບຈະລັກສະຫນອດກາປະກາດລັດຕະພົນສະຫນອດຕາຍើងມີການລຸມບາກຫນົງບາກາປະກາດສະພີຫຼືຫຍັງໝິດມາກາອະນຸມັດລັດຖາຍບານຕື້ຮູ້ຫຼືອັດຂ້ອຍສົມຈໍາລຽບຖ້າກະໄນດຽບນີ້ យើងបានឆ្លងកាត់រួចហើយនៅក្នុងសភាអាណត្តិទី4យើងបានឆ្លងកាត់ច្បាស់លាស់ហើយរឿងតដែលនេះគឺលើកមកដាក់នៅលើតំដងទៀតនៅអាណត្តិទី5នេះបាទហើយខ្ញុំគិតថានេះជារឿងមួយគួរឲ្យសោកស្ដាយព្រោះថាយើងខាតពេលវេលាច្រើនណាស់ដោយសារនេះខ្ញុំប្រហែលរូបថតតែខ្លីទេបើមិនជាអាចថតបានខ្ញុំសូមអោបសើថាគួរតែយកទៅផ្សាយដែរនេះជា រូបថតដែលប្រកាសសភាអាណត្តិទី4បាទនេះអាណត្តិទី4ឯកឧត្តមសំរងស៊ីគាត់អង្គុយនេះពាក់អាវខ្មៅឯកឧត្តមសុនឆៃគាត់អង្គុយនៅនេះពាក់អាវខ្មៅហើយសិតតែសមាជិកគណៈបកនេះគណៈបកសំរងស៊ីចំភ្លេចឈ្មោះគណៈបកបាទនេះគឺនៅគួយខាងក្រោយទាំងអស់នេះឯកឧត្តមហ៊ុនវ៉ាន់ហ៊ុនវ៉ាន់ក៏គាត់អង្គុយនៅដែរហើយមិនមែនឯកកតទេព្រោះឯករិទ្ធិលំងសិតឯកកតទាំងអស់ បានគេថ្មីបានគេថាបញ្ហានេះវាកើតឡើងរួចហើយបាទហើយគេដោះស្រាយបានរួចហើយអាណត្តិទី4ចិត្តចប់ទៅទៀតហើយនៅសត្វតែហើយគេហាសុខថ្ងៃទៀតចប់បាទអញ្ចឹងយើងសួរថាតារាខ្ទះទេថាអត់ទេព្រោះនៅក្នុងអាណត្តិទី4នេះអ្នកដែលចូលរួមប្រជុំមានតែ119អ្នកប្រជុំអ្នកទេព្រោះសមាជិកសភាមកពីគណៈបក្សសិទ្ធិមនុស្សបីរូបមិនបានចូលរួមប្រជុំទេហើយ สมาชิกสภาเมื่อกี้ชี้ตัดบ่าจะให้มีตํารวจ19คนรูปให้บ่ยืนเรื่องฐานตัวตํารวจ29บ้านดําเนินการบ่ไกลถ้าสภาอาณัติที่4นี่ครบทั้งอ้อมดาวเลยกันนะปั่นแต่โดยไลฟ์ไอ้ดอมสมรังสีอาจารย์สุนไทยบ้านโจมจุมให้ในอาณัติที่4จังខ្ញុំมันบ่ถือกาบ่สรายเด้บ่ซั่นจะไปเรียนเว้งจะบ่สรายตามเพลิดเฉพาะบ้านเรื่องไอ้ถ้ามันปลอกแก้งรู้ในช่วงการ ដែលយើងសម្រេចឲ្យមានដំណើរការទៅល្អនេះគឺយើងពឹងផ្អែកទាំងទៅលើផ្លូវច្បាប់ហើយយើងម្នាក់ៗមិនអាចនិយាយថាវិញខុសពីច្បាប់ទេច្បាប់ចែងទេច្បាប់ដែលលើកឡើងតាមរយ៍20នេះគឺតើតែមានសមាជិកសភា120បានបង្កើតសភាបានដាក់ដំណាក់នោះគឺមិនចាំបាច់ទេពីដែលបើសភាតើឲ្យសុពលភាពរបស់សមាជិកសភាក្រោមមកទៅសភាក្រោមមកថប់តែភាពរបស់គូណា តាមការក៏អញ្ជើញរបស់ប្រមហាក្សត្រគឺមិនចាំបាច់មានក្រុមទេបាទមិនបាច់មានក្រុមទេច្បាប់មានចែងហើយខ្ញុំក៏អាចជួយដែរច្បាប់ហ្នឹងបើចង់មើលយើងអាចមានច្បាប់សម្រាប់ជួយមើលបាទការពិតយើងមានច្បាប់នេះនៅក្នុងដៃដែរយើងមានឱកាសសុំសុំឲ្យចប់តិចណាសុំជួយគាត់ចេះដែរច្បាប់បាន និយាយច្បាស់ថានៅពេលដែលមានបញ្ហាការមិនចូលរួមប្រជុំរបស់គណៈបកណាមួយខ្ញុំសូមមិនប្រើគណៈបកប្រឆាំងទេសូមប្រើគណៈបកដែលមានសម្លេងភាគតិចនៅក្នុងរដ្ឋសភានៅក្នុងបរិបទហ្នឹងគេអាចយកគេហៅវិសោធនកម្មរដ្ឋធម្មនុញ្ញណាថ្មីតូចមួយណា បាទយើងមកអនុវត្តហើយច្បាប់ហ្នឹងក៏អាចឲ្យដំណើរការ
รัฐพิธีบานสูได้เป็นประกาศนั่งจังตาบอชเมาเอาสปุลพิษนี่แต่เราเนี่ยหนังเรียกมุนสปอตนี่คือมันจำบัตรเมืองกรมเลยบ้าเราเข้มกระลับส้มไปเจอหลังเว้นทาเออจิโกก้าดำนาการัฐสภาก็ได้ดำนาการไว้ได้รัฐสภาเพื่อสกัดชุมนุมได้คือมันอาจกิจพอดเชียพอดอมปีรัฐธรรมนูญเกอหายการมันตื้อสงสัยน้ำมวยแต่เจ้าก่อนเป็นหนึ่งเมตราในบับรัฐธรรมนูญคือมีสถาบันมวยที่ถ้าครองประชาธรรมนูญเป็นเนี่ยเบาสายตัวใบเจ้าครองประชาธรรมนูญมีเนี่ยดักน้อมเจนปีกนาปะการนำมาจะได้ก็จิโกกาเบียมิ้นนิเตวิธีในการบัญชีคลำซาในรัฐธรรมนูญมีตราจะประมุ่ยในรัฐธรรมนูญมันใจถ้ารัฐสภาเมียนสมาชิกระบบรุ่นยังเซ็กมือเรามาไปรู้ไอ้การในนั้นเบียมิ้นปัญหากับลองเติร์บบ้านเจมิ้นกาสู่น้องเติร์บคลำประชาธรรมนูญไอ้คลำประชาธรรมนูญใครที่ดับบุญใครกักกระดาษนำกี่ก่อนใบมันก่อบ้านเพื่อสิ่งใดสำราญจะระบบรุ่นมวยบ้านเป็นย้อนมาของรัฐสภาเป็นอย่างเช่นไรอันนี้ยังเยี่ยมปีกากรุบฉบับการอนุวัตฉบับในการบังเพียงฉบับหรือว่าปีข้อเหนี่ยโดยยังเยี่ยมปีกากรุบฉบับเปลี่ยนมีนิเตวิธีที่แบบนั้นหากคนประชาชนนี้มาใจจริงถ้าเกิดประโยชน์เราไว้ถ้าโยงแต่ตามเยตราเจตสประมุ่ยในรัฐธรรมนูญคือมีในอย่างใดถ้ารัฐสภาเมียนสมาชิกที่ดำเนินเรียกอย่างเต็มมวยเรามาใครรู้มาในท้าอย่างเต็มนะประเมียนสมาชิกที่ดำเนินเรียกจำนวนมาใครมาร้อยมาใครรู้เติมอาจบังการรัฐสภาขนมนิเตก้ามีมวยในมวยบานอันนั้นคือขนมในนั้นโดยที่ให้บางที่ยังเคยท้าตัวใบเอาไว้แต่ไอ้ลำเชียงวันนั้นเรื่องราวปีนิเตก้าปีบัวเนาะก็ยังเคยเงียนสมาชิกคณะปะสมาชิกไปช่วยร่วมได้บางการที่สภาไอ้คณะปะสภามโนได้เงียนไปรวมเนาะก็กดเธอติดสปอตไม้ดำไปคลายเจอจิตดำนางเรียกได้บ้านดำนาการสภาบ้านจับดามรามชามนั่นอันนี้จะนิเตวิธีได้เวียเตยแต่เพื่อมนุษย์อายสภาจับอนุมัติเชื้อตังยุรำเตยเชื้อตังสถาบันรีรัฐบาลไอ้โฮหายเมาคือเตยแต่เนี้ยเนี่ยไปโจรวมไฮสปอตโจการดำนายอย่างเต็มมูลนิธิรวมนั่นคือมูลฐานไอ้เข้มส้มจะเรียบได้ท่าการเงียดยังเตยเพื่อกับลองเตยนี่คือเงียนการผมลบบัตรคนโง่นะเก็บใช้ชนะปะการดำนายนั่นมีเย่สมรจัดเรายกอำนาจมันยกโกคาสมาเต้โดยยังดังให้การในนี้กรมประชาธิปไตยมันนุ่งบานมันเชื่อไทม์ตัวเทียบแล้วแต่เงี้ยการหรือเย่บําเพลอำปีโกคาได้เงี้ยใช้ในขั้นรับของผู้ระบาดจิตไอ้ขนมการงี้ก็ลองเตยยังเคยให้ทำไปเยอะเหมือนดาวไอ้เงี้ยการบําเพียนเราทำอำนาจกับริมกับไฮวิจารณ์ในทางเบอร์สนาที่มันโจประชุมเต้หนึ่งโยกกับไอ้อาสนะอรมักขณะปะเป็นโครเชียนเนาะโยกกับชายยังเลยมาได้มันเน้นเพื่อตามแต่นึกเคยใจวิมีจะมับชายอันพีถ้าเอารมบุญหนึ่งจุดเราปัญหาหนึ่งชมจังโบกเราที่อารมเชียงบนไม่มีภาษาทางการเปลี่ยนนาทีบุญนั้นยินโจรวมกันหมดเลยดับผมบุญเนี่ยเทฮัตไอ้ก็มือรถดับผมบุญเนี่ยการนั่งทำงานมือรถดับผมบุญนึกครั้งแต่เป็ดแต่เปรียมหาซัดลูกยิงเต้เต้ดำเนินการสับพี่อัดมันคือไอ้มันเต้เพราะแต่โจ๊กนงระเบียบทำเลี้ยนกรรมวิธีแบบเรียมหาสารลูกยิงเตยรถสับพี่เรียนการโยรุปเราชาแต่ควักจำนวนเราใครรู้ไหมมันสกรรมมาเพียบรถสับพี่ลงจำเราโคตรเราขณะปะเสร็จมันน้องเนาะแต่มีสมาธิไปรูปเจ็บแต่เติมบัตรมาโจ๊กการดำเนินให้เติมเลี้ยนกรมมาเราใครรู้แต่สับพี่จับดำเนินการกลางมาเพียบโดยเฉพาะอันนี้เอาชมยี่ออสเซนยี่ออสเซนที่พูดเรื่องนี้ที่เรื่องสำคัญนะเกี่ยวกับการเรื่องนี้มันเน้นบางเลขาจิตกัตตาสำหรับเอาใจคณะปะได้มันเมียนอาสนะเนี่ยหรือก็เชื้อชนาวแต่การรัฐบาลประกาศปัญหาเอาคณะปะได้เมียนอาสนะสร้างเพื่อทำมานุ่มเมียนเพียบของสมัยที่บางคณะปะสังเกตเชียร์ไปปัจจุบันนี้เมียนการเชื้อชนาวโดยแต่ยังหนึ่งองค์การอันตรายเชียร์เคยทำเมียนการรู้สัญลักษณ์ชาวมีการเหมือนล้อมหาคณะปะสุขเชียบยึงยศอาชีพชาวเราหดอย่างใกล้จะหกสบายกับเอกของรัฐสภาก็ยึงตรีโรงการละบะจิมุ้ยเรื่องคณะปะปฏิชนได้เท่าแต่ทีมที่เอากรุ๊ปเยอะนะเจ็ดสิบกว่ามุ้ยในรัฐสภาได้เลยทำไมให้มาที่ยึงเท่าเป็นเจ็ดเนื้อจะมา
ហើយយើងមិនអាចបំពេញច្បាប់ទេការបំពេញច្បាប់ការរំលោភប្រាប់ដល់អំណាចនេះគួរតែបញ្ឈប់បាទសូមអរគុណអាដាមអញ្ចឹងខ្ញុំក៏សូមសង្ខេបឡើងវិញអាដាមសុនឆៃមានប្រសាសន៍ថាការដែលជួលប្រជុំសភាពីអាណត្តិទី4 ខ្ញុំលើកយាមមិនបំបត្តិជ័យគ្នាដែរព្រោះនេះជាឯកសារប្របាយការណ៍នៃកិច្ចប្រជុំសភាបើកសភាអាណត្តិទី4បាទហើយគេមាននិយាយទាំងអស់នៅក្នុងនេះទី1ឯកឧត្តមសុនឆៃគាត់ថាណែមកជិតសភា3រូបរបស់គណៈបក្សសិទ្ធិនោះ រដ្ឋបាលរដ្ឋឯកមកចូលរួមដើម្បីធ្វើឲ្យគ្រប់យកឲ្យបានឲ្យបានរដ្ឋបាលឲ្យបានរដ្ឋបាលឯកនេះគឺថាណែអានឹងគុំគ្មីសុទ្ធហើយបាទអូគ្មីសុទ្ធគុំ ខ្ញុំបាទខ្ញុំមិនឲ្យដំសុនឆៃសូមមកឲ្យកាត់ខ្ញុំអត់កាត់ទេឲ្យដំខ្ញុំសុខចិត្តប៉ុន្តែខ្ញុំយល់មើលប្រកាសទៀតបាទអ្នកសុខឲ្យដំសុនឆៃសម្រាប់រដ្ឋប្រភពមកថ្ងៃមកមិនទំទាន់ផងហើយមិនតែប៉ុណ្្នឹងទេនេះឯកសារនៅទីនេះឲ្យដំសុនឆៃគាត់មានវិញ្ញាណថាអ្នកពួកនោះមកប្រំតែប្រគប់ឲ្យថ្មីឲ្យដំណើរការសាធារណៈបានខ្ញុំសូមជម្រាបសភាពេលដែលបើកហើយក្រោមបរិយាទឹកទឹកទីភាពរបស់គូបបប្រ
ียบให้ตัวส้มสปอตแบ๊บ้านโจมอตลอดทุกการมิงอันนี้คือดำเนินการมาตลอดทุกปีจังไห้ยังคือแต่ดำเนินการในจองจำไหมไอ้ในครั้งนี้ตัวยืมมีตัวเซ็ตบ้านหลังนั่งนะปีดำเนินการในมวยมวยมวยเทียบในปีในยืมคือดำเนินการอนุมัติลือเรียกรัฐไทยบาลไอ้นั้นคือเขียนดีกระดาษส่วนมนุษย์ในปีนงนะไฮแมนปังเทียบตาปะจริงประตูคือจังไอ้ได้จังปานตุนที่ไอ้เดือนปีนั้นคณะปะสมัครซิกออกเมียนแดงนะหายออกเมียนโหเราจบตัวปีอะไรเนี่ยเราจบปีแค่ได้จบไปจังไห้ในนิจิปอนเมียนไทยปอนเมียนต่างออกนั้นในย้อมบ้านโยมอดได้นะนี่หายประธานจังนั้นนี่ดำเนินการในตาวิวัฒน์ขนมตาบ้านสปีเนี่ยพอที่วิดีโอนั่นเองเจ็งปีบอกปอนเบียนบอรัดปีเจ็งมาหายด่าเอ้ยด่าเอ้ยพี่บอรัดจับมือเต๊ะนึกน้องนั่งเนี่ยของเนี่ยนั่งไอ้จังไห้เนี่ยดูดูทองเข็มด่ายังบอกกาเมียนกาไอ้เพียรต้องออกเนี่ยมอกรุบนี่ไอ้จังมันใบเมียนมันดูครับไปอ่านมาเรื่อยมันกรุบจะตามในบทฐานในการบัตรพีนี่บัตรฐานบัตรฐานใบเพียรนั่นคือบัตรบัตรบัตรทานในการบางพีถ้าไปอ่านกอกรไปอ่านซ้อนรูปถอดนี่ยังเคยชิมฮันนี่รูปถอดนี่ไอ้ดำสมุชีเปียกมาเนาะไอ้ดำสมชัยก็เปียกมาได้นี่เนี่ยตัวไอ้ข้าวไอ้เปียกตัวตัวการชิมฮันตัวผู้เจ็บผู้กวนโยลขาตาดักตาเทียบสกัดมันเลือกขนาดบางชนเราไปบางพีตัวแต่มีการรวมจุดไหนจะบอกขนาดบางชนจังให้ตรงจังยังกบแทนติดแต่พี่เพื่อเปรี้ยวเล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 ี้ยวสำหรับลูกชิงของไอ้เยี่ยตามอำเภอเจ้าเต้เนี่ยจะเปรี้ยวเลี้ยวไหมยังเยี่ยตอนโขไปนักสนใจเยี่ยเฉินจีนันเนี่ยนี่ยังตามนี่ก็ได้ชนสมชิงแอดมือในทีเด็ดสมไปเจาะจับตัวนี้ดาวิซากำหนดบ่อสายฉบับเหมือนฉบับล้อไฮกาเจ็ดนั่งเพลย์ฉบับเหมือนฉบับล้อกดมันบางกึศทาหนึ่งเป้แต่กดมันเมาโจรวมไปจงตามตาก็รบประมาทสัตว์นั้นยืมเงินจมร้อยทมปีและยืมอาจวินชัยตีมวยคือประมาทประมาทสัตว์ตีปีกดอัดดังทาปราณาทบปานกับตู้ตาบอสไรบอกรมประชาธรรมนุษย์เปียกปอนเรือมันหายทีว่าจะให้ตะโกน่าลุกทบตะตู้รวยให้ในชั้นในอนาคตไม่ลุกปานตะตู้รวยให้จะให้ตอนนี้จอมปิยะทางแจ้งจอมปิยะทายืมมาเจงนี้เหมือนจังใจยัยเต้อันนี้เจียตาบิวัดแบบนี้ขลองมอบ500ดาวผมบวนนี้
มิตรเกี่ยมร้อยมาพ่ายหายมากว่าท่าตัวตำร้อยมาพ่ายครบจังร้อยดอกบุญก็เอาครบได้บ้าจังให้ใจส่งไปเจาะตรงนั้นไอ้กิจการมีต้องออกครบครันหายยืนยิ้มแต่ตามไอ้กิจการมีสมมีสมออกคนอาดัมเชียงบุญบ้าสมเชื่อเนี่ยอาดัมสมชัยบ้าพี่น้องพี่น้องจังเจาะบางคนรวมเจาะโลกบางเชียร์ได้ท่านิติวิธีได้อันวัดก็ลองเติมเวียนโกคาดาวยืมอันวัดแต่ตามโกคาเราเราจะทำนู่นมาหาเวียนกาบอกสายปีกรมประชาทำนู่นแทนตัวเตี้ยเวียนเมื่อเช้าอันใดมวยได้หนึ่งเยี่ยเปียกควันหนึ่งกาเสียเปียหนึ่งเยี่ยเปียกควันหนึ่งลูกทอดได้ได้ยังเยี่ยอันที่นิติวิธีอันนิติวิธีเนาะอันนี้นิติการที่บุญเนาะเราโคตรดอลคณะปะตัวใบจุคณะปะสถิตมโนประมาณโจรวมในเปรได้เปรียมหาสาดุสระเยี่ยนเติมบ่าวรัฐเพียรก็ได้ก็คณะปะสิทธิมนุษย์บ้านไปโจร่วมขนมกาสบอตโจกันดำนายดำไปอัดคลายเตยกินดำนางเรียได้ทำมาร้อยมาพยรูปอย่างเต็งนุ๊กแบบเหม็นๆกระนั้นตั้งกุยเปได้เปรียมาสารกิ้งเต้คือตัวแต่ตัวสบอตไม้ในขนมบารมีจบยังวิเตวิธีตัวเราดำนักการรู้บ้านปฏิกาประกาดอยโกโจบอท่าสมาสเพียมเนี่ยดำนางเรียเมียนชิโมดุตโตตัวนี้เมียนจำนวนประมาณนี้มันจะจับไปกระไรเต้มันตอนอายคลายเต้เชียวเนี่ยตำนานเรียกเต้ตอนแต่ตึกสปอตในครุ่งเพื่อบรมฤกษ์แบบให้คณะปะสถิมรุกมันตึกสปอตนักเต้บางคลายเต้เชียวสพีพลอยก้ามันมันเป็นการงี้ตามสลับฉบับมันมันโหหายเมาอันนั้นคือจิตโกก้าได้จังจะแบบจะไว้ได้ยังจังเป็นเจ้าเอาไว้ได้จิตโกก้าได้ยังเต้อ่านวัดนี่คือกำหนดเข้าขึ้นนี้ระเวียงลูกชิงบอลหันลูกย้อมนี่คือยังจังเอาเมียนก้าบึงเรื่องในแต่รอดอเมริกาก็รบฉบับดังไม่เอาประเทศจีนยืงนั้นรู้ในกลางฉบับทีนี้นู้ยุติโทษดอนปวรดยืงไอ้บางกลุ่มเนี่ยไอ้ลูกชิงวอนก็เมียนกับนิดคือจ้องปึงเรื่องอำนาจประการระบกวาดดังไม่กับเรียมกับไม้ตึงกัดตึงแก่นตึงเลื่อปัจเจียตึงเลื่อขณะตาประชังไอ้จะดาบไม่ใช่บางเชื่อมจ้องปัจเจียเอาจะเรียบท่าส้มเอายืงหรือจะเช็คอัมพินิติวิธีฉบับเอาบานตรมตรายหายตรายเอาเมียนโกกาในขนมกาตะเจปิพิสานี่ปิพวกาหลุมโลกไม่เป็นเมนแต่ตรมแต่กาปัจเจจีซาเทระนะอัมพีธาตากะนะปะปัจจิชนนังเมียนสิตตุยกเก่าไอเกตุทั่วโจตุดักนอมสพีแต่ครูนไอเมียนแต่ประมาณเนี่ยได้เหมือนครบตามโกกาแต่ทำนู้นนั่นแต่ทั่วบานนู้นเต้ยังตรายแต่ในเย่อัมพีธาตาเอาไว้ได้คณะปะปิจิจวนมันฝึกเข้ากับเราเต้เนี่ยตาตรึตายเมียนกากายพระไอ้บ้านตรึตรึหลังเป็นอย่างน่ะบัดอันนี้คือมูลฐานในมูลฐานในยังไงให้ท่านเล็กนาคลาเทียดได้จีกัตตาได้ยังเคยท่านคณะปะปิจิจวนในการกลับดึกนอนประเทศประมาณชั้นนี้บ้านรุมลบมาเอาไว้คลาได้ยังตรึแต่จุ่มรุ่งเอาเมียนกาดึกนอนประเทศไอ้บ้านตรึตรึให้จีบิเซ่จีบิเซ่จ้องในเยี่ยจะมาถ้าประเทศกัมพูชีคือบางใจจะบางล้วนนะถ้าเจียประเทศได้การเลือกที่ประชาธิปไตยเสรีไปหุบปะให้ประเทศการเลือกที่เสรีไปหุบปะนี่คือดำนางเรียได้เยื่อประตูบางการควบคุมปีประเทศเรียนนี่มันเติร์กบางคณะปะมุ้ยตึกดอกเกตึกโดเกตึกบางใจอาสนะเกบันเด้งเกปีรัสเพียโดยประมาณไงมดวะอ่าลูกเนี่ยสลับบางเคยง่ายรูปขย่อมได้ยื่นขย่อมได้มีดำนางเรียมาให้ผมบุญรูปนะคือเกคณะปะปิจิจวนยกมันยกเสร็จไอ้มาเลยมาบันดังเกปีดำนายดำนางเรียได้เกบานตะตูดำนายปีประชีพปวดขมายแต่บ้านฉันเอาเนาะตัวดังบันดังเกให้เราหดเราหดเราหดเราตัดกรันตายยื้อเกยยื้อตัวหนึ่งยื้อจมูกเนี่ยแต่ใส่ในขนมรสเพี้ยนมันมาเดียดเชื่อท่านเนี่ยเนี่ยแต่ตอนเด็กสกในรสเพี้ยแจ๊กฉบับเพียงลูกชิ้นคนเดียวปีกว่าแต่เป็นคนเอาคนมาบันดังย้อมมาคนเอามาบันดังสมสมสมเอาคนไอ้ดำชมชมสมกัดตรองนึงตั้งปีเนี่ยไอ้ดำ